내 이름은 유나. 그리고 이쪽은 남편 류타다. 지금 나는 임신 중이고 곧 아기가 태어날 예정이다. 남편과는 사이가 좋고 아무 문제 없이 잘 지내고 있다. 하나 있다고 한다면 나왔다. 얼른 문 좀 열어봐라. 열라고 하면 좀 열어라. 시어머니다. 근처에 살고 계시는데 한 번씩 찾아와서는 현관 앞에서 소란을 피우신다. 솔직히 집에 들이고 싶지는 않다. 왜냐면 시어머니는 엄청 더러우시기 때문에. 이 같은 거 안 닦아도 괜찮다. 잘못되면 치과 가서 치료받으면 그만이야. 샤워도 매일 할 필요 없어. 어차피 더러운 건 땀으로 다 흘러나가니까 괜찮아. 너무 위생관념이 없으시다. 여름에도 냄새나고 겨울에도 구취가 장난이 아니다. 그런 시어머니 밑에서 자랐는데도 남편은 엄청 청결하다. 어렸을 적에 친구 집에 갔더니 주방도 깔끔하고 이상한 냄새도 안 나서 평범한 가정이라는 건 이런 거구나 하고 놀란 적이 있어. 그 후로 청소는 쭉 내가 해왔지. 시어머니를 반면교사 삼아 자라온 남편은 어릴 때부터 스스로 빨래도 하고 집도 깨끗하게 청소해왔다고 한다. 아버지가 타지에서 일하시느라 집에는 거의 안 계시는 바람에 내가 할 수밖에 없었어. 덕분에 가사 스킬도 많이 늘었지. 남편이 집을 나오고 나서 시댁은 이전처럼 더러워졌기 때문에 우리는 거의 찾아가는 일이 없었다. 아버지도 엄마한테 정 떨어지셔서 별거 하시니까 엄마는 그냥 없다고 생각하고 살아도 돼. 여기 찾아와도 그냥 없는 척해. 그래서 집안에서 조용히 지내고 있었지만 아가, 이것 좀 열어보라니깐. 류타가 좋아하는 아이스크림 사왔다. 아이고, 다 녹는다. 다 녹아. 그렇게 엄청 소란스럽게 구셔서 어쩔 수 없이 집에 들였다. 창문으로 살짝 보니 이웃분들이 수근거리는 모습도 보였다. 정말 동네 창피해서 죽겠다. 왜 이제야 열어주니? 자, 이거 아이스크림이다. 어머, 이거 엄청 귀엽네. 갖고 싶다. 나 줘라. 안 돼요. 그건 제 생일에 류타 씨가 사준 거라고요. 뭐 어때서 그러니? 또 사면 그만인걸. 어머, 이 에코백도 귀엽네. 줘라. 그만하세요. 어머님 에코백 있으시잖아요. 그게 말이야. 이상한 국물이 묻어 얼룩져서 쓸 수가 없게 됐거든. 하하하 웃어가며 시어머니가 가방에서 에코백을 꺼내셨다. 그거 열지 마세요. 더러워요. 이제 그만 가셔요. 꺼내든 순간 코를 찌르는 역한 냄새가 났다. 바닥이 다 까매진 에코백은 뭐야 이거? 왜 움직이지? 뭔가 안에 지금 움직이잖아요. 벌레 아니에요? 아! 나가시라니까요. 분명 그건 바 선생이다. 필사적으로 시어머니 등을 떠밀어 쫓아냈다. 시어머니는 엄청 화를 내셨지만 그걸 집안에서 펼치기라도 하면 대참사지. 그 후 나는 창문을 열고 환기시켰지만 계속 냄새가 남아있는 느낌이 들어 집에 들인 걸 엄청 후회했다. 오늘 어머님이 오셔서 냉동실에 있는 아이스크림 주고 가셨어. 그래? 뭐 기분 나쁜 일 같은 건 없었고? 큰일 날 뻔했지만 어찌저찌 넘어갔어. 그래도 앞으로 어머님이 안 찾아오셨으면 좋겠어. 아기가 태어나도 어머님은 이 집에 안 들였으면 해. 당연하지. 드릴 필요 없어. 엄마 또 애기한테 뭔 짓 할지도 모르잖아. 그 후 출산 예정일이 다가와 나는 무사히 아기를 낳았다. 남편이 막아준 덕분에 병원에 시어머니가 찾아오시는 일은 없었고 낳은 후에도 시댁 앞에서 잠깐 아기를 보여주는 정도로 끝냈다. 시어머니는 왜 안아보지도 못하게 하는 거냐 하면서 화내셨지만
씻지도 않아서 정체도 모를 가루 같은 게 묻어있는 손에 신생아를 안겨줄 수는 없으니까. 그 후에도 남편이 계속 경계해준 덕에 시어머니를 피할 수 있었고 평온한 생활을 할 수 있었다. 하지만 얼마 안 가 결국 시어머니는 사고를 치셨다. 산후 2달이 지나 친척들을 초대해 출산기념 파티를 하고 있던 날의 일이다. 우리 부모님과 조부모님 그리고 시어머니랑 별거 중이신 시아버지가 와주셔서 평온한 시간을 보내고 있었다. 와주신 분들은 다들 상식적이고 시어머니처럼 불결한 사람은 없다. 나는 완전히 마음을 놓고 있었다. 하지만 어머, 주차된 차가 많길래 뭔가 싶었더니 파티하고 있었구나. 환기시키려고 열어둔 마당 창문을 통해 시어머니가 들어온 것이다. 엄마도 아빠도 모두 깜짝 놀랐다. 엄마, 부른 적도 없는데 왜 함부로 들어와? 그래, 당신 거길 넘어서 들어오다니. 실내에도 정도가 있지. 뭐가 실내라고 말할 거면 이런 재밌는 파티에 안 불러준 요놈들이 더 실내 아니야? 어머, 아가야 엄청 예쁘네. 얼마 전에 잠깐 본 게 달아서 제대로 좀 보고 싶었거든. 하지 마. 리나한테 가까이 가지 말라고. 하다못해 손이라도 씻고 만지세요. 그래, 어차피 당신 또 씻지도 않았을 거 아니야. 그런 손으로 손주 만지지 마. 게다가 당신 지금 열나는 거 아니야? 얼굴이 빨간데 눈도 이상하고. 괜찮다니까. 어제 너무 마셔서 얼굴이 부은 거야 그냥. 눈이 빨간 건 꽃가루 알레르기 때문이고. 괜찮아. 까꿍. 할머니란 치. 시어머니는 할머니가 안고 있던 리나를 뺏어 안더니 아기 얼굴에 대고 재채기를 하신 것이다. 안 돼, 리나야. 엄마, 진짜 뭐 하는 거야? 유나야, 리나 얼굴 얼른 씻자. 뭘 그리 호들갑이야. 고작 그 정도 가지고. 재채기 정도는 누구나 하잖아. 껄껄 웃는 시어머니 얼굴에서 콧물이 주르륵 흘러나오는 걸 보고 기절하는 줄 알았다. 하지만 지금 기절하고 있을 때가 아니다. 리나를 세면대로 데려가 얼굴을 씻겼다. 리나야, 미안해. 엄마가 못 지켜줘서 정말 미안해. 알코올 소독도 하는 게 좋으려나? 진짜 미안해. 이제 저딴 인간 부모라고 생각하고 싶지도 않아. 리나는 놀라서 울었지만 얼굴을 깨끗하게 닦아주자 다시 기분이 좋아졌고 조금 얼러주었더니 이내 잠들었다. 이대로 아무 일도 없이 지나가면 좋으련만. 제발 이상한 병 같은 거 안 옮기래. 침대에 리나를 눕히고 엄마한테 지켜봐달라고 부탁한 뒤 나는 거실로 돌아갔다. 시어머니께 한마디 해야겠어서. 하지만 그 기세는 한 번에 꺾이고 말았다. 아버님. 아버지, 이건 대체... 팔짱을 끼고 서 있는 시아버지 앞에서 시어머니가 무릎을 꿇고 있었던 것이다. 부탁이야. 나 그 집에서 쫓겨나면 갈 곳이 없단 말이야. 시끄러. 귀여운 손주한테 그딴 짓이나 해놓고 용서받을 수 있을 거라 생각했어? 가사도 안 해. 씻지도 않아. 이도 한 번 안 닦는 당신한테 오만정이 다 떨어져서 별거 한 지 5년째야. 그때 말했지. 언젠가 반드시 이혼할 거니까 그때까지 돈 모아서 나갈 준비해 두라고. 그냥 농담인 줄 알았지. 당신은 나를 사랑하니까 버릴 리가 없다고. 사랑은 개뿔. 다 식은 지가 언젠데. 그냥 편부모니 뭐니 하면서 불편할까봐 류타가 어른이 될 때까지 기다렸을 뿐이야. 류타야, 아버지 이혼할까 하는데. 당연히 난 괜찮아. 오히려 지금까지 참아줘서 고마웠어. 감사하고 있어. 류타, 너까지 왜 그러니? 나는 네 하나뿐인 엄마라고. 네 나한테 있어서도 한 명뿐인 할머니라고. 소중한 사람이잖아. 곁에 없으면 안 되잖아.
한 명뿐이라뇨. 저희 어머니도 리나 할머니예요. 너는 조용히 해라. 애초에 너 말이야. 내가 와도 문도 안 열어주는 주제에 그런 말 대꾸 할 권리 없어. 당신이 그런 말할 처지가 아니지. 그러게 말이야. 유나가 주부로서도 애엄마로서도 훨씬 더 낫지. 뭐라고? 하여튼 이혼이야. 당신 지금 살고 있는 집에서 나가. 그 집은 경작지로 만들어서 내다 팔 거니까. 경작지? 팔 거라고? 보나마나 주방이든 욕실이든 거실이든 다 더러운 걸로 찌들어 있을 거 아니야. 화장실도 거미줄 쳐 있고. 그렇지. 안 봐도 비디오야. 그런 집을 누가 사가겠어. 그니까 부수는 거야. 다 포기해 이제. 당신은 나갈 생각이나 해. 아니. 딱 잘라 말하는 바람에 시어머니는 망연자실했다. 그 후 시어머니는 엄청 매달리셨나 본데 매달릴 거면 재산 분할도 안 해준다는 말을 듣고 어쩔 수 없이 이혼에 응한 뒤 집을 나갔다. 류타야, 엄마랑 안 살래? 애 봐주는 사람도 있어야 편리할 거 아니니. 엄마랑 살면 병 걸릴 것 같으니까 절대 같이 못 살아. 아가, 너는 나랑 같이 살고 싶지? 내가 리나도 잘 돌보마. 그니까 같이 살자. 거절할게요. 같이 살기는커녕 앞으로 얼굴도 보기 싫어요. 왜 그러는 거야? 왜? 결국 시어머니는 친척이 운영하고 있는 여관에서 일하며 눌러 살게 되었다고 한다. 하지만 주인분이 매우 깐깐하셔서 류타야, 나 좀 살려줘. 매일 걸레질 하다 보니까 허리가 착살날 것 같다. 매일 이불 치워야 하는 생활 못하겠다. 도와주렴. 그런 음성 메시지가 와 있었다. 남편은 아무 말도 없이 지워버렸지만 지금까지 그렇게 살아온 것에 대한 벌이지 뭐. 아무쪼록 여생은 부디 깨끗하게 사시길 바란다. 아, 맞다. 우리 리나는 그 후 감기도 걸리지 않았고 건강히 잘 크고 있다. 정말 다행이다. 앞으로는 아무 일 없이 잘 지냈으면 좋겠다. 그러게. 그 더러운 할머니는 이제 질색이야. 아, 아버지 오셨나 보다. 리나야, 할아버지 왔어요. 여기 장난감 가져왔지롱. 아참, 그 전에 손 씻고 와야겠구나. 다정한 할아버지를 보고 리나가 깨르르 웃는다. 이런 평화로운 삶이 계속되었으면 좋겠다.